이제 당신이 태어날 때부터 가지고 있던 본연의 호흡을 찾아보겠습니다. 조용히 눈을 감고 배꼽 아래 45cm 지점에 작은 점 하나를 떠올려 보세요. 그 점이 천천히 커지며 부드러운 원이 됩니다. 이제 그 원을 통해 호흡이 들어오고 다시 나갑니다. 억지로 조절하려 하지 마세요. 리듬에 몸을 맡기고 자연스럽게 흐르게 두세요. 지금 떠오르는 생각, 감정, 기억도 그저 흘러가도록 바라봅니다. 편안하게 자연스럽게 나의 숨을 느껴보세요.